bà lúc thế thế cái hào tập côn bằng cao hay bảo sân cho mong bôn trong đại mai bà cao có mẹ thế thế ở phục bà cao có pho thế thế bà dư bán chứ nó bị côn bà cao lúc thế thế cái hào thá côn bằng cao lúc khưng bà phải ra này dí cái chân gì thà lúc khưng bà lúc khưng rồi có lúc khưng bà này tại côn cắt bà mẹ cắt chân mẹ cắt ẩm rách ở chân tất nè bà anh ấy cứ thà thà lúc khưng bà chấm số một bộ đọc này bà thằng này vừa tập lập mà chụp này bên chỉ mười nâng cả sắc xá ta lơ mê điên phê xá thầy hay nè con ông mê đi bỏ dương thằng này cứ dương nâng mà mình to tệ tôn chỉ mười nâng cả xóm biết bà xếp xế nè con ông phê xá thầy hay mê điên để dương tơ vô một xóm bà thằng này cứ biết thà lúc bà lúc mê đi thà mấy dòng bốn bà dương ai prae thà côn dương ai prae thà crop đôi bông mòn bông ấy mà cột bị gốc ai bảo bị lu cơ bản này bà bảo bị phong mắt lu cơ bản ok mà lấy công ao cắt bị yếu dương từ mơ từ ngõ khnề thật ta bị lu dương ai bẩm bay bán bị cái kia không muốn đó bà person cho bà bôn trong tam đã merin để tuồng cá xóm bé buồn ai từ mơ video bị đờm được trong YouTube có đôi chuyện được trong Facebook bà liên thay mà phải buồn YouTube liên thay mà phải buồn bà buồn ai cho từ mơ tới cư miền thành ngõ hai bà lấy công ao cắt bị yếu dương từ mơ từ ngõ khnề bà tập chẳng bịa ti mùi mà muốn là bà bịa ti mùi bịa như mà muốn ăn thá bà lu khởi mà muốn là bà ok lu khởi nè lu khởi bà này thà côn bà xà pro mà lu khởi côn bà xà pro lục sập phai นะ ครับ ผม อัน นี้ อ่าน ว่า lục sập phai นะ ครับ lục sập phai bà này thà côn bà xà sậy chẳng lu khởi côn bà xà pro lục sập phai côn bà xà sậy lục liếng bà ลูกเลี้ยงแกเฮาตะโกนจําลูกเลี้ยงนี่อาจแปลตะโกนจําก็บ้านอาจแปลตะโกนจงก็บ้านได้จังครับบ่บ่นบ่าโอเคต่อแล้วยังอ่านม่องติดลูกเขยอันนั้นคือโกนภาษาเพราะลูกสะใภ้แกเฮาตะโกนภาษาไสลูกเลี้ยงบ้านในตะโกนจําบ่บ่นบ่าโอเคให้เปียเชบันต่อบ่บ่นบ่าลูกแท้ๆนะครับผมบ่าเปียนี้บ่บ่นอ่านถามลูกแท้ๆบ่าลูกแท้ๆโอเคเปียแท้ๆแต่เปียไอ้แปลแต่ปิดๆไอ้แปลแต่สดซาดบ่าแต่ดับเบิ้ลกันนะเกณฑ์ยีเปียถามลูกแท้ๆลูกแท้ๆแกเฮาตะโกนบังเกิดให้บ่ซั่นจะมองบ่นจ้องดะแม่บังเกิดก็แม่แท้ๆเอาปุกบังเกิดก็พ่อแท้ๆบ่าอยู่บ้านจังดับเบิ้ลโกนบังเกิดลูกแท้ๆแกเฮาท่าโกนบังเกิดลูกครึ่งบ่าภาษาในยีกิจังยีท่าลูกครึ่งลูกครึ่งบ่าลูกครึ่งหรือก็ลูกครึ่งบ่านี้แต่โกนกัดบ่าខ្មែរកាត់ចិនខ្មែរកាត់អាមេរិកអញ្ចឹងទៅណាបាទអានឹងគឺថាទៅលូកខឹងបាទเป็นលូកខឹងបាទលូកកែវពេលនេះអានថាលូកកែវអានឹងមិនមែនប្រែថាកូនកែវទេបាទលូកកែវគេហៅឃ្លីបងស្គាល់ឃ្លីទេបាទឃ្លីថ្លាថ្លាទុយទុយប៉ុនមេដៃប៉ុនកោដៃអីហ្នឹងណាបាទអានឹងគេហៅថាលូកកែវបាទពេលជាបន្តបងប្អូនណាបាទលូកអ៊ំណានេះអានថាលូកអានេះអ៊ំអមនេះបើប្រែធម្មតាទៅវានឹងប្រែតែបៀមទេដូចយើងបៀមស្កកគ្រប់ឬស្កកគ្រប់ខ្លះគេយកមកគេអត់ឲ្យគេប៉ែតឲ្យមកអត់ឲ្យយើងលេបទេគេឲ្យយើងបៀមឲ្យយើងជប់អញ្ចឹងអាពាក្យបៀមឬជប់ហ្នឹងគឺគេប្រើពាក្យអមនឹងឯងបងប្អូនណាបាទអញ្ចឹងដល់ពេលលោកអមយើងមិនមែនប្រែថាកូនជប់ឬកូនបៀមអីទេណាបាទយើងពាក្យលោកអមគេហៅថាស្កកគ្រប់នឹងឯងបងប្អូនណាបាទអូខេមួយទៀតបងប្អូនអានថាលោកឡានលោកหลานลูกหลานแกเฮาตะโกนเจ้าผมว่าบ่าយើងមានកូនចៅមានអីចឹងណាគេហៅថាลูกหลานนะครับผมមែនកូនចៅធ្វើការជាមួយគ្នាទេណាកូនចៅក្នុងគ្រួសារបើយើងឪពុកម្ដាយកូនចៅហ្នឹងគេហៅថาลูกหลานក្នុងគ្រួសារហ្នឹងลูกกําพร้านะฮะลูกกําพร้าลูกกําพร้าហ្នឹងគឺបានន័យថាកូនកំព្រាកំพร้าបានន័យថាកំព្រាลูกอมកោស្កគ្រប់ច្រឡំកូនស្កគ្រប់ลูกหลานគេហៅកូនចៅลูกกําพร้าគេហៅតកូនកំព្រាបាទនេះពេលនេះបានប្រែតកូនចៅនេះลูกน้องลูกน้องមិនមែនប្រែថាណែកូនអូនទេណាបងបងប្អូនបាទហើយក៏មិនមែនប្រែថាដែរលោកប្អូនដែរបងប្អូនខ្លះលោកน้องបងប្អូនអត់ទេណាពាក្យពាក្យបើសិនជាបងប្អូនចង់ប្រើលោកប្អូនដូចថាលោកបងលោកប្អូននិយាយស្អើទៅលើប្រសងអាហ្នឹងគេប្រើពាក្យលួងបាទលួងភីអាហ្នឹងលោកបងលួងน้องលោកប្អូនបាទអូខេតែបើសិនជាកូនចៅគេប្រើពាក្យលោកน้องកូនចៅណាយើងមានមេមានកូនចៅអញ្ចឹងណាបាទអូខេលោកน้องមួយទៀតលោកចាងណាអានេះអានថាលោកចាង
ลูกจังแกเฮาตะกูนชนูลผมว่าน่ะบ่ากูนชนูลโอเคบ่าลูกชายลูกชายลูกชายแกเฮาตะกูนปรอกบ่าจังลูกน้องกูนเจ้านะลูกจังนะกูนชนูลแล้วก็ลูกชายแปลตะกูนกูนปรอกเปียเจบันตอบ่พ่อน้องคนนี้บ่าลูกหญิงบ่าลูกหญิงลูกหญิงจึงมีลูกชายหรือก็ลูกหญิงนะครับลูกหญิงก็เฮาตะกูนกูนใส่โอเคมีกูนใส่หมาเนี่ยจังเต้าบ่าจังเฮาตะลูกหญิงลูกนี่นะครับผมอันนี้อ่านว่านี่ลูกนี่ลูกนี่แม่นตะกูนบ่ม่อลกาปีวิดีโอมุนจึงเรียนปีเปียแต่เจ้าแม่นเจ้านั้นจึงบานเรียนให้อันนั้นจ้าม่อลให้เด้อไปลูกนี้อันนั้นเฮาตะกูนม่อลจังตุยนึงเปียเจ้านี่นะครับลูกหนูบ่าลูกหนูอันนั้นกูนกันดลบ่าโกนกันดลโกนกระดาวบ่าลูกนี้โอเคบ่าแล้วยังตะเมอเปียจะบันตอลูกหมาบ่าบ่าในโรงสุภาบ่าลูกหมาหาลูกแมวไว้นะบ่าจังลูกหมาแกเฮาตะโกนฉกาลูกแมวโกนฉมาจังเตอลูกหมูอันนั้นคือโกนจรุกบ่าลูกหมูบ่าโกนจรุกลูกหัวปีลูกหัวปีอันนั้นแกเฮาตะโกนบองหรือก็โกนบองเกนะบ่าเม่นโกนบองเม่นโกนเปื้อนะบ่าโอเคบ่าโกนเปื้อแกเฮาตะลูกสุดทองนะบ่านี่คือลูกหัวปีนั่นคือโกนโกนบองบ่นะบ่าโอเคบ่าแล้วยังมาเมื่อเปียบันต่อลูกบอลอันนี้อ่านว่าลูกบอลลูกบอลนั่นคือบาลบ่ร้อยบักโกนบาลบักเมย์บาลนั่นลูกบอลนั่นบาลบ่ร้อยบ่าลูกกระสุนนะครับกระสุนหรือก็ภาษาอียิปต์กระสุนลูกกระสุนบันไดตะกรอบกระเพลิงไปแปลตะโกนกรอบกระเพลิงอันนี้ลูกกระสุนนั่นคือแปลตะกรอบกระเพลิงประดอยลูกวาดอันนี้เป็นสมาร์ทนั่งเปี่ยลูกอมลูกอมขังเลิงไม่ได้ยังบานเรียนไงบ่าจังลูกวาดหรือก็ลูกอมบันไดตะสกอกรอบโดยขณีของพระนบาโอเคเรายังตัวเมื่อบันต่อบ่าลูกกุญแจครับลูกกุญแจลูกกุญแจนั่นคือกุญเสาแม่กุญแจแม่เสานะจังลูกกุญแจนั่นกุญเสาลูกโป่งครับลูกโป่งแกเฮาตะเปิดเป่านะเปิดเป่าหาลูกเซตามภาษาญี่ปุ่นนะจังลูกโป่งครับลูกโลกนะฮะอันนี้อ่านว่าลูกอันนี้โลกลูกโลกอมุยซะอูอมุยซะโอจังอันนี้สละอูลออูลูลุงก็ลูกลอโอโลโลงก็โลกลูกโลกลูกโลกครับผู้โกลคนน่ะบ่าผู้โกลโอเคเรายังตัวเบอร์บันต้อบ่าลูกควายครับอันนี้ลูกอันนี้ควายแปลธรรมดาแต่ผมออดเมียนไอ้ใหญ่ๆเด้นะบ่าลูกควายนั่นคือโกนกับใบเดี๋ยวไปลูกวัวโกนโกนะออดเมียนไอ้บ่านะเดี๋ยวไปแม่โกแม่วัวครับนะแม่วัวอันนั้นแม่โกจังตาบ่าลูกซิดนะลูกซิดนั่นก็โกนซะเปียนั่นคือนักเรียนคือกุนเซอร์ได้แต่ลูกศิษย์วิจิเปียปีรัวจังลูกศิษย์ของอาจารย์จังต้นนะบ่าจังลูกศิษย์แก้วตะกุนเซอร์บ่าโอเคบอกว่านะบ่าเปียจะบันต่ออุ้มลูกอุ้มตะเวียนนั่นแก้วตะใบแก้วตะโปโดยยังโปโกนโปเอจังอ่ะใบโกนใบเอจังแก้วอุ้มจังอุ้มลูกแก้วตะโปโกนใบโกนบ่าเลี้ยงลูกเลี้ยงลูกแก้วจังจำโกนบ่าเลี้ยงลูกนะเรามีลูกแล้วเราต้องเลี้ยงลูกใช่ไหมฮะโอเคบ่าเลี้ยงลูกจนจำก่อนกล่อมลูกกล่อมลูกนะฮะกล่อมลูกแกเฮาตะบ่มเปโกนเปโกนยุมต้องบ่มเปโกนกับเอายุมไอ้จังนั้นได้บ่พ้นอันนี้แกเฮาตะกล่อมลูกบ่าโอเคบ่พ้นบ่าเรายังตะเมอเปียจะบันต่อเอาลูกนั่นคือโยโกนหรือถ้าก็ต้องเปกาให้โยโกนอัดเนาะเด้โดยจำต้นโยจำปูนปรำชั่นน้ำจำโยอันนั้นก็เอาแต่ยังเอาลูกไหมนะนะแต่งงานแล้วเราต้องเอาลูกไหมฮะนี่เอาลูกไหมมวยตีดอกบอลนะบ่าคลอดลูกบ่าคลอดลูกเปะคลอดตัวนั้นก็เอาสำราบอลนะบ่าโอเคคลอดลูกก็เอาสำราโกนลูกเสือบ่าลูกเสือเสือนั่นตัวเวียนนั่นแปลแต่คลาจังลูกเสือโกนคลานะแปลจังกับบานหรือกับมุยติดแกเฮาท่ากรมกายฤทธิ์บ่ากรมกายองค์บุญสกุลกรมกายฤทธิ์ได้บ่าอันนั้นแกเฮาท่าลูกเสือบ่าโอเคลูกเสือนะครับโอเคองค์บุญออกคณีบ่าจังไทยนี่ยังมีเมรินแบบปนนังเตะตนจมุยหนึ่งบ่าเปี่ยซ้อมจมุยหนึ่งเปี่ยท่าลูกบ่าเปียถาลูกให้ยังนุ่มเมียนเมียนจะจานเต็มเต็มจมูกนังกาบซ้อมระบายปุ่งเรื่องบุกฉับเวียกฉับ
បាទវាគេសាប់បងប្អូនបាទអញ្ចឹងថ្ងៃនេះយើងសូមប៉ុណ្្នឹងបើសិនជាបងប្អូនពេញចិត្តនៅវីដេអូមេរៀន complete ចូល subscribe YouTube រៀនថៃ24ឬក៏ Facebook រៀនថៃ24អរគុណច្រើនជួបគ្នានៅក្នុងវីដេអូក្រោយសួស្ដីครับជំរាបសួរបងប្អូនទាំងអស់គ្នាដែលកំពុងស្វែងរកសៀវភៅភាសាថៃដើម្បីសិក្សាដោយខ្លួនឯងខាងក្រោយខ្ញុំនេះជាសៀវភៅភាសាថៃដែលខ្ញុំបានសរសេរដោយផ្ទាល់មានចំណងជើងថាកំពីភាសាថៃពុំលើកទី3ទីចំនួន 1,000 ក្បាលទំហំ B5 កម្រាស់350ទំព័រមានបកប្រែជាភាសាខ្មែរនិងមានរបៀបអានទៀតផងសៀវភៅនេះស័ក្តិសមសម្រាប់បងប្អូនដែលចង់ចេះភាសាថៃចាប់ពីកម្រិតដំបូងរហូតដល់កម្រិតខ្ពស់ក្នុងសៀវភៅមួយក្បាលនេះមានព្យញ្ជនៈ44តួស្រៈ32សំឡេងពាក្យថៃត្រាក់ដំបូងនិយមប្រើចំនួន880ពាក្យក្លៀសន្ទនាចំនួន325ក្លៀ16មេរៀនសន្ទនាឆ្លើយឆ្លងក្រុមពាក្យចំនួន19ក្រុមការផ្សំពាក្យចំនួន32ពាក្យគោលពាក្យកសែតនិងទស្សនាវដ្តីនិយមប្រើចំនួន640ពាក្យពាក្យថៃឥសានចំនួន74ពាក្យនិងវេយ្យាករណ៍ផ្សេងទៀតសៀវភៅមួយក្បាលនេះមានតម្លៃ $15 ហ្វ្រីសេវាដឹកជញ្ជូនគ្រប់ខេត្តក្រុងដើម្បីជាសូមខមមិនលេខទូរស័ព្ទនិងទីតាំងនៅ